హరే కృష్ణ. హరే కృష్ణ అందరికి. ఈరోజు లెవెల్ 3 ఈశోపనిషత్ క్లాస్ కి అందరికి కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం తరఫున స్వాగతం సుస్వాగతం. హరే కృష్ణ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. श्री चैतन्य मनोभीष्टं स्थापितं येन भूतले स्वयं रूपः कदा मह्यं ददाति स्वपदान्तिकं वन्देऽहं श्रीगुरु श्रीयुतपदकमलं श्रीगुरुं वैष्णवांश श्रीरूपं साग्रजातं सहगण रघुनाथान्वितं तं सजीवं साद्वैतं सावधूतं परिजनसहितं कृष्ण चैतन्य देवं श्री राधा कृष्ण पादान् सहगण ललिता श्री विशाखान्वितांश नमो विष्णुपादाय कृष्ण प्रेष्ठाय भूतले श्रीमते भक्ति वेदांत स्वामिनिति नामिने। नमस्ते सारस्वते देवे गौरवाणी प्रचारिणे निर्विशेष शून्यवादी पाश्चात्यदेशतारिणे। जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्री गौर भक्त वृंद। हरे कृष्णा हरे कृष्ण हरे राम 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 हरे हरे। हरे कृष्ण. సో ఈరోజు లెవెల్ 3 ఈశోపనిషత్ 10వ మంత్రమును ఇస్కాన్ సంస్థాపక ఆచార్యుల వారి యొక్క వివరణల ద్వారా ఈ మంత్రాన్ని అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాము. హరే కృష్ణ. సో మనకి ఈ ఈశోపనిషత్తులోని 10వ మంత్రము ఈ విధంగా చెప్పారు. అన్యాదయేవాహుర్విద్యయా అన్యాద ఆహుర్ అవిద్యయా ఇతి సుశ్రుమ ధీరానాం యేనాస్తద్వి చక్షుషిరే. సో ఇక్కడ ఈ శ్లోకం యొక్క భావం చూసినట్లయితే అన్యాద్ ఏవార్ విద్యయా అన్యాద్ అహోర్ అవిద్యయా అంటే విద్య వలన ఒక ఫలితము కలగగా అవిద్య వలన భిన్నమైనటువంటి ఫలితం కలుగుతుంది అని ఇది సుశ్రమ ధీరానాం దీనులైనటువంటి వారు వివరించారు అంటూ చెప్పబడుతూ ఉన్నటువంటి అంశం. సో అంటే ఇక్కడ ఆ విద్య అవిద్యలో సంబంధించినటువంటి అంశము మనకి ఈ ఈశోపనిషత్తు మంత్రంలో చెప్పబడుతూ ఉన్నటువంటి అంశాన్ని మనం ఇక్కడ గమనించవచ్చు. సో అయితే ఇక్కడ చెప్తూ ఉన్నట్లుగా हरे कृष्णा प्रभु जी.
వాయిస్ బ్రేక్ అవుతుంది. వాయిస్ ప్రభుజీ. హరే కృష్ణ ప్రభుజీ, వాయిస్ బ్రేక్ అయింది. ఇప్పుడు బాగానే వినిపిస్తుంది. ఇప్పుడైతే ఇప్పుడు ఓకేనమ్మా కాదు? ఇప్పుడు ఓకే ప్రభుజీ. ఓకే. సో ఈ శ్లోకంలో మనకి అన్యాత్ ఏవ ఆహు విద్యయా అంటే విద్య ద్వారా ఒక ఫలితం వస్తుంది అని చెప్పబడింది. అలాగే అన్యాత్ ఆహు అవిద్యయా అవిద్య ద్వారా మరొక ఫలితము వస్తుంది అని చెప్తారు. ఎవరు ఇక్కడ? ఇది సుశ్రుమ ధీరానాం. ఈ విషయాన్ని మహాజ్ఞానులు, ధీరులైనటువంటి మహాజ్ఞానులు తెలియచేశారు అంటూ చెప్తుంది. ఏ నహ తద్ విషచక్షరే అంటే వారు చాలా స్పష్టంగా చెప్పినటువంటి అంశము అని చెప్తున్నారు. అంటే విద్య మరియు అవిద్య ఈ రెండు కూడా వేరు వేరు ఫలితాలను ఇస్తాయి. విద్య అనేటువంటిది మనకు పూర్వపు శ్లోకాలలో చెప్పబడుతూ ఉన్నట్లుగా జ్ఞానము అని చెప్పొచ్చు. అవిద్య అనేటువంటిది అజ్ఞానము. సో ఈ జ్ఞాన అజ్ఞానాల ద్వారా మనకి వేరు వేరుగా మరి ఆ ఫలితాలలో అంటే అవిద్యామయంలో నెలకొనేటువంటి వారు తమోమయంలో ఉంటే, నామమాత్ర జ్ఞానంలో ఉన్నటువంటి వారు మరింత ఘోరమైనటువంటి వాటిలో పడిపోతారు అనేటువంటిది మరి మనకి 9వ శ్లోకంలో చెప్పబడినటువంటి. అంటే ఆ విద్య అవిద్యల యొక్క తారతమ్యము మనకి 9వ మంత్రంలో తెలియచేయబడినటువంటిది. సో ఈ 10వ మంత్రంలో మరి ఈ విద్య మరియు అవిద్యలు రెండు వేరు వేరు ఫలితాలను ఇస్తూ ఉన్నాయి అంటూ మనకి ఇక్కడ చెప్తుంది. అంటే అవిద్య ఒక ఫలితాన్ని ఇస్తే విద్య మరొక ఫలితాన్ని ఇస్తుంది. కాబట్టి ఈ రెండు కూడా వేరు వేరు మార్గాలు. అంటే సాధారణంగా మనకు వేదాలలో అవిద్య అంటే భౌతికమైనటువంటి కర్మలు, భౌతికమైనటువంటి విజ్ఞానము, ఇంద్రియ సుఖజీవనము ఇవి అవిద్యలుగా చెప్తూ ఉంటుంటారు. మరి ఆ అవిద్యగా చెప్పబడినటువంటి ఇవి మనిషిని ఈ భవసాగరంలో, సంసార చక్రంలో మనల్ని పడవేస్తాయి అంటూ చెప్పబడుతూ ఉన్నట్లు. అదేవిధంగా మనకి ఎందుకంటే ఈ సంసార సాగరంలో పడిపోవడం అనేటువంటిది మనకి భగవద్గీత 9వ అధ్యాయంలో 21వ శ్లోకంలో శ్రీకృష్ణ భగవానులు వారు చెప్తారు. ఏంటంటే తేతం ముక్త్య స్వర్గలోక విశాలం క్షీణే పుణ్యే మర్త్యలోక విశంతి ఏవం త్రయీ ధర్మ మను ప్రపన్న గతాగతం కామ లభంతే అని చెప్తారు. అంటే అంతకు పూర్వపు శ్లోకంలో చెప్పబడిన ఏంటంటే ఎవరైతే స్వర్గలోక సుఖాలను కోరుకుంటూ వేదాధ్యయనం చేసి సోమరసం తాగేవారు పరోక్షంగా నన్నే అర్చిస్తూ ఉన్నారు. వారి యొక్క పాపాలు తొలగి పునీతులైన తర్వాత వారు ఆ పుణ్య లోకాలకు, ఉన్నత లోకాలకు చేరి అక్కడ ఆ దేవభోగాలను అనుభవిస్తారు అంటూ చెప్పి తదుపరి చెప్తున్నారు. ఆ విధంగా వారు ఆ విస్తృతమైనటువంటి స్వర్గలోక భోగాలను అనుభవించి తమ పుణ్యము క్షీణించినప్పుడు ఈ మర్త్యలోకానికి వస్తారు. ఆ విధంగా ఈ జనన మరణ చక్రాలలో, ఎందుకంటే మనకు వేదాలను అనుసరించి ఇంద్రియ భోగాలను కోరుకునేటువంటి వారు నిరంతరము కూడా ఆ జన్మ మృత్యు సాగరంలో పడిపోతూ ఉంటారు. ఆ కర్మ ఫలాలు ముగిసినప్పుడు మళ్ళీ కొత్త కర్మ ఫలాలను అనుభవించడానికి మళ్ళీ జన్మ తీసుకోవడము జరుగుతూ ఉంటుంది. కానీ విద్య యొక్క ఫలితం ఏంటంటే ఆ విద్య అనేటువంటిది ఆధ్యాత్మికమైనటువంటి జ్ఞానంగా చెప్తున్నాయి మనకు వేదాలు. దాన్నే బ్రహ్మతత్వ అవగాహన, బ్రహ్మభూత అనుభూతి అని చెప్తూ ఉంటాము. మరి ఆ బ్రహ్మభూత అవగాహన వల్ల మనిషి ముక్తి మార్గంలో ప్రయాణిస్తారు. కాబట్టి అవిద్య వలన ఒక రకమైనటువంటి సో అవిద్య ఒక రకమైనటువంటి ఫలితాలను ఇస్తే విద్య
మరొక ఫలితాన్ని ఇస్తుంది అని దేవుడు చెప్పినటువంటి ఆ విషయమే ఇక్కడ అవిద్య సంసార సాగరంలో పడవేయగా విద్య అనేటువంటిది మనల్ని భక్తి మార్గంలో ప్రయాణింప చేస్తుంది. సో సాధారణంగా గౌడీయ వైష్ణవ ఆచార్యుల ప్రకారంగా అవిద్య కర్మకాండంలో నిమ్మం అవుతుంది, విద్య జ్ఞానకాండగా చెప్తుంటారు. కానీ వేదాంతం యొక్క పరమసారము భక్తి. సో మరి ఆ భక్తి తత్వాన్ని మనకి ప్రచారం చేసినటువంటి వారు ఆ చైతన్య మహాప్రభువుల వారు. సో ఇక్కడ శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాష్యంలో మనకి తెలియచేస్తారు. ఆ 13వ అధ్యాయంలో మరి ఆ జ్ఞాన సమపార్జనము అంటే ఏమిటి అనేటువంటిది ఆ 13వ అధ్యాయంలోని 8 నుండి 12 వరకు ఉన్నటువంటి శ్లోకాలలో తెలియచేయబడినటువంటి అంశాలను మనకి ఆ 13వ అధ్యాయం అయినటువంటి ప్రకృతి పురుషుడు చైతన్యము అనేటువంటి అధ్యాయంలో మనకి ఆ శ్లోకాలలో 8 నుండి 12, 8, 9, 10, 11, 12 శ్లోకాలలో జ్ఞానము అంటే ఏమిటో చెప్తారు. సో వినయము, గర్వం లేకపోవుట, అహింస, ఓర్పు, సరళత్వము, ప్రామాణికమైనటువంటి గురువును ఆశ్రయించుట, శుచిత్వము, స్థిరత్వము, ఆత్మ నిగ్రహము, ఇంద్రియ భోగ వస్తు త్యాగము, అలాగే విద్యా అహంకారాన్ని వదిలివేయడము, జన్మ మృత్యు వ్యాధుల దోషాన్ని గ్రహించడము, అనాసక్తి, సమ చిత్తము కలిగి ఉండడము, విశుద్ధ భక్తి, ఏకాంత వాసము, అలాగే పరతత్వ అన్వేషణ, ఇవి జ్ఞానము అని చెప్తారు. వీటికి అన్యమైనది ఏదైనా అజ్ఞానమే అంటే అవిద్య అని చెప్పబడుతూ ఉంది మనకి భగవద్గీతలో చెప్తున్నారు. ఎందుకంటే మరి భక్తి ద్వారానే జ్ఞానము మరియు వైరాగ్యాలు మరి కలుగుతాయి అని మనకి శ్రీమద్ భాగవతం చెప్తూ ఉంటుంది. సో మరి అలాగే గీతలో భగవద్గీతలో శ్రీకృష్ణ భగవానులు వారు చెప్పినట్లుగా బహునాం జన్మ అంతే జ్ఞానమా ప్రపద్యతే అంటూ చెప్పబడినటువంటి అనేక జన్మల తర్వాత జ్ఞాని చివరకు భగవంతుని శరణాగతులు పొందుతాడు అంటూ చెప్పబడినటువంటి అంశాన్ని చూస్తాం. అలాగే శ్రీల ప్రభుపాదుల వారి యొక్క వివరణలో మనిషి మర్యాదస్తుడుగానై ఇతరులకు తగిన గౌరవం ఇవ్వడాన్ని నేర్చుకోవాలి అని అంటారు. అదే వినయంగా చెప్పబడుతుంది. అలాగే కేవలము పేరు ప్రఖ్యాతుల కొరకు మరి తామేదో ధార్మికులని అలా చెప్పుకోకూడదు అని, అంటే దాన్ని గర్వం లేకపోవడం, గర్వం లేకుండా జీవించాలి అని చెప్తారు. అదే జ్ఞానం అని చెప్తారు. మరి ఎవరు కూడా వారు దేహం ద్వారా కానీ మరి మనసు ద్వారా కానీ మాటల ద్వారా కానీ ఇతరులకు ఎటువంటి బాధ కలిగించకుండా ఉండడమే అహింసగా చెప్పబడుతుంది. అలాగే ఓర్పుగా ఉండడం, సహనం, ఇతరులు ప్రేరేపించినా కానీ భక్తుడు అనేటువంటి అంటే జ్ఞానవంతుడు అనేటువంటి వాడు ఓర్పుతో ఉండాలి అని చెప్తుంటారు. అలాగే ఇతరులతో వ్యవహరించేటప్పుడు సరళత్వాన్ని, కపటత్వాన్ని విడిచిపెట్టి ఉండాలి అని చెప్తుంటారు. మరి ఆధ్యాత్మిక అనుభూతిని కోసం, ఆధ్యాత్మిక అంశాలను గురించి తెలుసుకోవడానికి ఒక ప్రామాణికమైనటువంటి గురువుని ఆశ్రయించాలి. అలాగే శుచిత్వము అనేటువంటిది అంటే శుభ్రత్వం, క్లీన్లీనెస్ ఈజ్ నెక్స్ట్ టు ద గాడ్ అని చెప్తారు శ్రీల ప్రభుపాదుల వారు. మనకి ఈ శుచిత్వం అనేటువంటిది 2 రకాలుగా ఉంటుంది, అంతర్గతంగా, బాహ్యంగా. బాహ్యంగా మనము సాధారణంగా స్నానం చేయడం, వివిధ రకాలైనటువంటి స్నానాలు మనకి ఉంటాయి. అలాగే ఆంతరికమైనటువంటి హృదయ మాలిన్యాన్ని తొలగించుకోవడానికి ఆ భగవంతుని ఒక భక్తియుత సేవలో నిమగ్నమై ఉండడమే మనకి చెప్పబడుతూ ఉన్నటువంటి అంశం. సో కనుక శుచిత్వము, అలాగే శాస్త్రాల పైన సరైనటువంటి అవగాహన ద్వారా సుస్థిరులుగా ఉండాలి అని చెప్తారు. స్థిరత్వాన్ని కలిగి ఉండాలి. అలాగే ఆత్మ నిగ్రహాన్ని కలిగి ఉండడము, అలాగే మరి ఇంద్రియ భోగ వస్తువులను త్యజించడం, అంటే
దేహ పోషణకు అవసరం ఉన్న దానికంటే మించి దేనిని కూడా తీసుకోవాల్సినటువంటి అవసరం లేదు అని చెప్పుకోవాలి. మనకి మొదటి మంత్రంలో కూడా మనకి చెప్పబడినటువంటి ఎవరికి ఎంత ఉన్నదో దాన్ని మాత్రమే గ్రహించాలి అని చెప్పబడుతూ ఉంటారు మనకి. సో మరి ఇక ఈ భౌతిక దేహంలో ఉన్నంత వరకు మనకు ఆ జన్మము, ముసలితనము, వ్యాధి, మరణము ఇవన్నీ కూడా జరుగుతూ ఉంటుంటాయి. సో కాబట్టి మరి ఇవన్నీ ఎందుకు కలుగుతున్నాయి? జన్మ, మృత్యు, వ్యాధుల యొక్క దోషాన్ని గ్రహించి మరి ఆధ్యాత్మికమైనటువంటి పురోగతికి అవసరమైనటువంటి ఆ జీవన అవసరాలకు మించి దేనిపైన కూడా ఆసక్తిని పెంచుకోకూడదు అని చెప్పారు. అదే అనాసక్తత. సో అలాగే శాస్త్ర నిర్దేశానికి మించి ఎవరు కూడా మరి తన కుటుంబము, తన వాళ్ళు, భార్య, పిల్లలు, భర్త అంటూ ఈ గృహ పట్ల ఎక్కువగా అవసరాలకు మించి అనురక్తులు కాకూడదు అని చెప్తారు. అలాగే సుఖ దుఃఖాల ఎడ సమత్వభావంతో అంటే సమచిత్తాన్ని కలిగి ఉండాలి అని చెప్తారు. మరి విశుద్ధమైనటువంటి ఆ భగవంతుని గురించి అనన్యమైనటువంటి శ్రద్ధతో ఆ భగవంతుని సేవించాలి. మరి ఆధ్యాత్మిక సాధనకు అనుకూలమైనటువంటి వాతావరణాన్ని ఏర్పరచుకోవాలి. దాన్నే భగవద్గీతలో ఏకాంత వాసం అంటారు. బట్ ఇప్పుడు ఏకాంత వాసం కుదరదు కనుక మనకున్నటువంటి మన గృహాన్నే ఆధ్యాత్మికతకు సరైనటువంటి దానిగా మన గృహాన్ని మార్చుకోవాలి. అందుకే శ్రీల ప్రభుపాదులు వారు చెప్తారు, ప్రతి ఇల్లు కూడా దేవాలయం లాగా ఆ భగవంతునికి ఆశ్రయం ఉన్నటువంటి ఆ భగవంతుడు ఉండే విధంగా ప్రతి ఇల్లును మనం ఏర్పాటు చేసుకోవాలి అని చెప్తారు. సో ఆ విధంగా కొన్ని అంశాలు మరి ఇక్కడ భాష్యంలో ఒక 18 అంశాలను శ్రీల ప్రభుపాదులు వారు చెప్తున్నారు. ఈ 18 అంశాలు కలిపి ఒక క్రమమైనటువంటి పద్ధతి మనల్ని మన జీవనంలో ఏర్పడుతుంది అని చెప్తుంటారు. మరి వీటికైతే అన్యంగా ఉండేటువంటిది ఏదైనా అజ్ఞానమే అనిగా పరిగణించబడుతుంది అని భగవద్గీతలో భగవంతుడు చెప్పినటువంటి అంశాన్ని ఇక్కడ గుర్తు చేస్తుంది. అలాగే ఇంకా చెప్తాను, లౌకిక జ్ఞానం యొక్క అన్ని రూపాలు కేవలము మాయ యొక్క బాహ్య లక్షణములే అని, వాటిని అధ్యయనం చేయడం వలన మనిషి గాడిద మాత్రమే అవుతాడని ఒక ఆచార్యులైనటువంటి శ్రీల భక్తి వినోద ఠాకూర్లు వారు చెప్పినటువంటి అంశాన్ని మనకి ఇక్కడ శ్రీల ప్రభుపాదులు వారు కోట్ చేస్తూ ఉన్నారు. మరి ఇదే విషయం ఇక్కడ ఈశోపనిషత్తులో కూడా చెప్పబడుతూ ఉన్నటువంటిది. మరి మనకి ఇంకా చెప్తూ ఉంటుంటారు, నవీన సమాజంలో చిన్న బాలుడైన తాను స్వయం పూర్ణుడని భావిస్తూ పెద్దలకు గౌరవం ఇవ్వడం, విశ్వవిద్యాలయాలలో మరి ఆ తప్పు రకమైనటువంటి చదువులు చెప్పడం వలన ప్రపంచవ్యాప్తంగా యువత ఇప్పుడు తమ పెద్దలకు తలనొప్పిగా తయారంటే ఇప్పుడు ఉన్నటువంటి పరిస్థితులను శ్రీల ప్రభుపాదుల వారు వారి యొక్క భాషల్లో నిరసించినటువంటి విషయాన్ని చూడవచ్చున్నాం. ఎందుకంటే మనం ఇప్పుడు బోధిస్తూ ఉన్నటువంటి విద్యలు మరి ఒక సరైనటువంటి అవగాహన, శాస్త్రీయమైనటువంటి దృక్పథము, భక్తి అంటే పెద్దలంటే గౌరవము ఇవేమీ లేకుండా పోతూ ఉన్నారు. చాలా మంది మనం చూస్తూ ఉంటాం స్కూళ్ళలో కొన్ని మరి స్కూల్లో టీచర్ మందలించాడని టీచర్ పైన తిట్టడము, టీచర్ని పెట్టినటువంటి పరిస్థితులు కూడా మనం చూస్తున్నాం. సో ఇదంతా కారణం ఏంటంటే ఈ భౌతికమైనటువంటి విషయాలు, అదే ఈ మనకి ఈశోపనిషత్తులో చెప్తున్నటువంటి అజ్ఞానము. ఈ అజ్ఞాన కారణంగానే మరి భౌతికమైనటువంటి ఈ అంశాలన్నీ కూడా అజ్ఞానంగా చెప్పబడుతుంది. సో అవిద్య, భౌతిక కర్మలు, భౌతికమైనటువంటి విజ్ఞానం ఏదైనా, ఇంద్రియ సుఖ జీవనాని కోసం మనం చేసేటువంటిది ఏదైనా అవిద్యగానే చెప్పబడుతుంది. సో కనుకనే అవిద్య మరి జ్ఞాన సాధనానికి భిన్నమైనదని మనకి ఈశోపనిషత్తు చెప్పబడుతున్నటువంటిది. సో అందుకే ఇక్కడ చెప్తూ ఉన్నాను, ఈ భౌతికమైనటువంటి విశ్వవిద్యాలయాలన్నీ కూడా అవిద్యా కేంద్రాలు అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. ఎందుకంటే ఒక రకంగా చెప్పాలంటే విశ్వవిద్యాలయాలు అవిద్యా కేంద్రాలు మాత్రమే. తత్ఫలితంగా
శాస్త్రజ్ఞులు ఇతర దేశాల ఉనికికి తుడిచిపెట్టుకుపోవడానికి ఇప్పుడు చూస్తున్న మారణాయుధాలు ఒక్కొక్కడు యుద్ధం చేస్తూ ఒక్కొక్కటి దాన్ని లేకుండా పోయే విధంగా చేస్తూ ఉన్నటువంటి పరిస్థితులు మరి ఈ విశ్వవిద్యాలయాల్లో చదివినటువంటి విద్యార్థులు మరి మనకున్నటువంటి ఆశ్రమ విధానము, బ్రహ్మచారి వ్యవస్థలు కానివ్వండి, గృహస్థ ధర్మాలు కానివ్వండి, వానప్రస్థ విషయాలను కానీ వీటిపైన ఎటువంటి శ్రద్ధ లేదు. సో మరి ఆ శ్రద్ధ ఆసక్తులు లేకుండా ధార్మిక సిద్ధాంతాలు కేవలం పేరు ప్రఖ్యాతుల కొరకే చెప్పుకోబడుతున్నటువంటి ఆచరణలో పెట్టడం కొరకు కాదు అని చెప్తూ మరి దాని కారణంగానే సాంఘిక రాజకీయ రంగాలలో కాకుండా మత రంగాల్లో కూడా ద్వేషం పెరిగిపోతుంది. అవును, మత భావాల్లో ధర్మం ఏంటి, అందరూ సర్వం, ఎవరు ధర్మం ఎవరి మతమైనా ఏదైనా అందరినీ గౌరవించుకుంటూ ఉండవలసి ఉంటుంది. కానీ ఇప్పుడు చూస్తూ ఉన్నటువంటి పరిస్థితులలో ఒక మతం ఇంకొక మతంపై విద్వేషాలు చిమ్ముతూ పరిచేస్తున్నటువంటి విషయాలను మనం చూస్తూ ఉన్నాం. సో కారణం ఏంటంటే అవిద్య, సరైనటువంటి అవగాహన, ధార్మిక విషయాలపైన సరైనటువంటి అవగాహన లేని కారణంగానే ఇదంతా జరుగుతుంది అని మనకి శ్రీల ప్రభుపాదులు వారు ఇక్కడ చెప్తూ ఉన్నారు. సో ఇంకా వారి భాష్యంలో మనకి సామాన్య జనుల అవిద్యా సాధన వలన ప్రపంచంలోని వివిధ భాగాలలో జాతీయవాదము వృద్ధి చెందింది. అంటే నేను ఈ ప్రాంతానికి చెందిన వాడిని, నేను ఈ దేశానికి, ప్రాంతీయ దేశ ఇక్కడ చాలా చాలా రకాలైనటువంటి విద్వేషాలు చెలరేగుతూ ఉన్నాయి. కారణం ఏంటంటే సరైనటువంటి అవగాహన లేక, సరైనటువంటి విషయాన్ని తెలుసుకోక, సరైనటువంటి జ్ఞానం లేక, సరైన ఆధ్యాత్మికమైనటువంటి భావనలు లేక, మరి ఈ సంకుచితమైనటువంటి భావనల్లోనే ప్రాంతాలు, మరి తెగలు, ఈ కులం వాడు ఇది అని ఇలా ఇలా మరి ఇదంతా కారణం ఏంటి? మనం ఈ దేహము ఆత్మతత్వాన్ని తెలుసుకోలేకపోవడం వల్ల మాత్రమే జరుగుతుంది. ఆత్మ తత్వాన్ని తెలుసుకున్నటువంటి వాడికి ఏ ప్రాంతంలో ఉన్నా, ఏ జాతిలో పుట్టినా, ఎక్కడున్నా ఈ దేహం తాను కాదు, ఈ భౌతిక జగత్తు తనది కాదు, తాను ఉండేది శాశ్వతమైనటువంటి ఆ భగవంతుని యొక్క ధామంలోని తెలుసుకొని ఆత్మకు పరమాత్మలకు ఉన్న సంబంధాన్ని, మరి ఆత్మ యొక్క నిజమైనటువంటి స్థితిని, మన యొక్క వాస్తవికమైనటువంటి ధర్మాన్ని తెలుసుకున్నవాడు ఈ ప్రాంతీయ, ఈ జాతీయ, ఈ విద్వేషాలను ఎవరు కూడా రెచ్చగొట్టదు అని చెప్తూ ఉంటారు. మరి సో మరి ఇంత విశాలమైనటువంటి ఆకాశంతో పోలిస్తే ఈ పదార్థాలన్నీ కూడా, ఎందుకంటే ఆధ్యాత్మికమైన ఏదైనా మనం చూసేటువంటివి ఎంతో ఇంతకు ముందు కూడా మంత్రాల్లో చెప్పబడినట్లుగా వాటి యొక్క ఉనికిని, వాటి యొక్క దూరాలను కొలవడానికి మన దగ్గర ఏది కూడా సాధ్యం కాదు. అలాగే భగవంతుడు ఈ మొత్తము వ్యాపించి ఉన్నటువంటి ఆ భగవంతుడిని మనము దేనికి కూడా పరిమితి చేయలేము అని చెప్పబడుతున్నటువంటి, అంటే అనంతంగా ఉన్నటువంటి వాడు, ఎక్కడ కొలత ఒక పరిస్థితి ఇక్కడ కానీ అంతం లేదు ఆ భగవంతుని విషయం. సో కనుక మరి ఈ భూగోళం ఏదైతే ఉందో ఇది అనంత ఆకాశంలో మరి ఇతర పదార్థములతో పాటు తేలుతూ ఉన్నటువంటి ఒక చిన్న పదార్థంగానే చెప్పుకుంటారు. ఈ విశ్వమే, ఈ గోళాలే ఆ మహావిష్ణువుతో, మహాతత్వంలో పోల్చినప్పుడు చిన్న చిన్న బుడగలుగా, ఆయన శ్వాస రంధ్రాల నుంచి వచ్చినటువంటి చిన్న చిన్న బుడగలుగానే ఒక్కొక్క జగత్తును చెప్తూ ఉంటుంటారు కదా. మరి ఇలాంటివి కోటాను కోట్లు ఈ ఉండేటువంటి. సో కాబట్టి మనం ఉంటున్నటువంటి ఈ ప్రదేశం మనకెంతో పెద్దదేం కావచ్చు, కానీ చిన్న చిన్న ధూళి కణాలతో సమానము ఆ భగవంతుని యొక్క దానితో. మరి ఇవన్నీ కూడా ఆ భగవంతుని యొక్క కరుణత్వాన్ని, మరి ఇవన్నీ ఒక స్థిరమైనటువంటి స్థితిలో ఉంటాయి. అందుకే భగవద్గీతలో చెప్తారు, నేను అన్నింటిలోకి ప్రవేశించి ఇవన్నీ కూడా వాటి వాటి కక్షలలో ఉండే విధంగా నేనే నా యొక్క ఏర్పాటు ద్వారానే జరుగుతూ ఉన్నాయి అని చెప్తుంది. ఎందుకంటే ఇలా అసంఖ్యాకమైనటువంటి సూర్యులు, గ్రహాలు కూడా ఉన్నాయి అని చెప్పబడుతున్నారు. మరి ఆ భగవంతుని యొక్క సూక్ష్మ అంశాలుగా అల్పజీవుల మనము ఈ అనంతమైనటువంటి గ్రహాలపై ఆధిపత్యం చేయించడానికి ప్రయత్నం చేస్తూ ఉన్నటువంటి. సో మరి
ఆ విధంగా మనము ఎంత ప్రయత్నించినా, ఒక పెద్ద కొండ అనుకోండి, దాన్ని చిన్న చీమ ప్రయత్నం చేస్తే ఎలా ఉంటుంది? సో అలాగే ఈ మనిషి ఈ విశ్వంపై ఆధిపత్యం చెలాయించడానికి చేసేటువంటి భావనలు అలాగే ఉన్నాయి అని చెప్తుంది. సో ఆ విధంగా మనం ఆ ప్రయత్నాలలో నిరంతరము జన్మ మృత్యువులకు లోనై సాధారణంగా ముసలితనము, వ్యాధులతో భంగపాటుకు గురి అవుతూ ఉన్నాము. సో మరి వాస్తవానికి మానవ జీవన కాలము ఇప్పుడున్నటువంటి దాని ప్రకారంగా 100 ఏళ్ళు 100 ఏళ్ళు అయినప్పటికీ కూడా అది అందులో నుంచి 100 ఏళ్ళు యావరేజ్ ఎవరు ఉండేటువంటి తక్కువ ఉంటుంది. 20-30 ఏళ్ళు తగ్గిపోతూ చాలా 60-70 సంవత్సరాలే వయసుగా ఉంటూ ఉన్నటువంటి పరిస్థితులు ఎక్కువగా ఉన్నటువంటి చూస్తూ ఉన్నాం. సో మరి మనకి ఈ శ్రీ ఈశోపనిషత్ మరి మనం చేసేటువంటి భౌతికమైనటువంటి భావనలు, ఈ దోషపూరితమైనటువంటి విద్యా విధానాన్ని గురించి మనకి హెచ్చరిక చేస్తూ ఉన్నాం. ఎందుకంటే ఈ భౌతిక జగత్తులో ఇప్పుడున్నటువంటి విద్యా వ్యవస్థల్లో మనం నేర్చుకుంటూ ఉన్నటువంటి, మనం చేస్తూ ఉన్నటువంటి ఈ అంశాలన్నీ కూడా ఈ సర్వ మానవాళికి ప్రమాదకరమైనటువంటివిగానే ఈ మరి ఈశోపనిషత్తు అవన్నీ కూడా దోషపూరితమైనవి అని మనకి హెచ్చరిస్తూ ఉన్నటువంటి, ఈ విద్యా విధానాన్ని గురించి మనకు హెచ్చరిక చేస్తూ ఉన్నటువంటి. అందుకే ఇప్పుడు పరిస్థితి చూస్తూనే ఉన్నాం ఆల్రెడీ. మరి ఆ విద్యాలయాలలో, స్కూల్స్ లో జరుగుతూ ఉన్నటువంటి పరిస్థితులను. అందుకే విద్యకు అంటే జ్ఞానములకు సంబంధించిన ఉపదేశము దీని నుండే పొందాలి అని మనకు మరి అంటే మహాజ్ఞానుల నుండి, ధీరుల నుండి పొందాలి అనేటువంటిది మనకి ఈశోపనిషత్తు చెప్తూ ఉన్నటువంటి. ఈశోపనిషత్తులోని ఈ మంత్రము, ముఖ్యంగా ఈ 10వ మంత్రము మనకి తెలియచేస్తూ ఉన్నటువంటి అంశాలు. మరి ఎవరు మరి ధీరుడు? ధీరుడి నుంచి నేర్చుకోవాలనుకుంటున్నాం. ఎవరా ధీరుడు? ఎవరా మహాత్ముడు? అంటే ఎవడైతే ఈ భౌతిక అంశాలకు మోహము చేత కలత చెందకుండా ఉంటాడో, మోహగ్రస్తుడు కాకుండా ఉంటాడో, కామ క్రోధ లోభ మదమాత్సర్యాలు వీటి అన్నిటికీ ఎవడైతే దూరంగా ఉంటాడో అటువంటి వాడే ధీరుడిగా చెప్పబడుతున్నారు. సో మరి అటువంటి వాడు సంపూర్ణంగా ఆధ్యాత్మిక అనుభూతిని పొందినటువంటి వాడు. ఎందుకంటే సంపూర్ణ ఆధ్యాత్మిక అనుభూతిని పొందకుండా ఎవడు కూడా కలత చెందని స్థితికి చేరుకోడు. సో అందుకే మనకి భగవద్గీతలో స్థిత ప్రజ్ఞుడు అని చెప్పబడుతుంది, 2వ అధ్యాయంలో చెప్పబడినటువంటి అంశాన్ని. సో కాబట్టి మరి ఆధ్యాత్మిక అనుభూతి పొందినప్పుడు ఇక మళ్ళీ మోహానికి గురి అయ్యే అవకాశమే లేదు అంటూ భగవద్గీత 2వ అధ్యాయం చివరిలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి చెప్పేటువంటి అంశాన్ని మనము చూస్తాం. సో మరి అటువంటి సంపూర్ణమైనటువంటి ఆధ్యాత్మిక అనుభూతి స్థితిలో నెలకొని ఉన్నటువంటి ధీరుడు మాత్రము దేని కొరకు ఆశించడు, మరి దేనికి గురించి శోకించడు. కానీ భగవద్ అనుగ్రహం పరంగా మనకి ఏది లభిస్తే దానిని, ఏ భౌతిక దేహం లభించినా, ఏ మనసు మరి వాటిని గురించి అతడు ఏ విధంగానూ మరి అతడు కలత చెందకుండా ఉంటాడు. ఈ లభించినటువంటి దేహము, మనసు కేవలము పరాయి తత్వంలో అని ధీరుడు అనుభూతి. ఎందుకంటే ఈ దేహము ఇది ఏది కూడా తనది కాదు, తను శాశ్వతమైనటువంటి ఆత్మ. ఒక రెంట్ గుంటానికి వచ్చినటువంటి ఈ దేహంలో మనము నవద్వారపురి అయినటువంటి ఈ గ్రామంలో కొన్నాళ్ళు ఉండిపోవడానికి వచ్చినటువంటి వాళ్ళు. ఎందుకంటే అక్కడ ఏదో ఉంది అని తెలుసుకుని భావన రావడం వల్ల, ధిక్కార భావం వలన మనం ఈ భౌతిక దేహాలను పొంది ఈ దేహంలో, ఈ నవద్వారపురంలో ఆ ఊర్లో ఏదో బాగుంది అట అని తెలుసుకొని అక్కడికి వెళ్ళి మనం ఏదో కొన్ని రోజులు ఉండడానికి వచ్చినటువంటి వాళ్ళు. సో గెస్ట్ లాగా వచ్చినటువంటి వాళ్ళు. కానీ మన ఒరిజినల్ స్థితి ఏంటంటే ఎక్కడికైనా మనం గెస్ట్ గా వెళ్తే అక్కడ కొన్ని రోజులు మాత్రమే కదా ఉండేది.
మన సొంత ప్రేస్కి మళ్ళీ రావాల్సిందే. సో మన స్వధామమైనటువంటి భగవద్ధామము, భగవంతుని దగ్గరికి చేరుకోవాలనేటువంటి ప్రతి జీవుడికి ఉండాల్సినటువంటి ఇది. సో మరి అటువంటి దీనుడు ఈ భౌతిక దేహము, మనస్సు ఇవన్నీ పరాయి, ఆత్మ మాత్రమే శాశ్వతము, ఆత్మ మాత్రమే నేను అని అనుభూతి మర్చుకున్నటువంటి వాడు దీనుడు. కనుక అతడు ఏ విధమైనటువంటి కలతలకు అతడు గురి కాదు. అందుకే మంచి చెడ్డలలో అతడు ఈ దేనిలోనైనా ఉత్తమమైనటువంటి లాభాన్ని పొందడానికి ప్రయత్నం చేస్తుంది. అంటే ఆ అన్నిటినీ కూడా భగవత్ సంబంధంలోనే చూస్తారు. మరి ఏది ఉత్తమ ఫలితాలు ఇస్తుంది అంటే భగవత్ సంబంధంలో మనం పరిగణించినప్పుడు ప్రతిదాన్ని కూడా. సో అందుకే ఇక్కడ ఆత్మస్వరూపుడైన జీవునికి భౌతిక దేహం, మనసు చెడ్డ బేరం వంటివి అని చెప్తారు. జీవునికి నిజమైనటువంటి కార్యములు సజీవముగు ఆధ్యాత్మిక జగత్తులోనే ఉన్నాయి. ఈ భౌతిక జగత్తులో ఏది కూడా మనకి సంబంధించినటువంటిది కాదు. దుఃఖాలయం అశాశ్వతం. సో అందుకే ఇక్కడ చెప్తున్నారు, ఈ భౌతిక జగత్తు మృతమైనది. సజీవమైనటువంటిది అంటే ఆధ్యాత్మిక స్ఫులింగంలో ఆ సజీవములు అనేవి ఆధ్యాత్మిక జగత్తులోనే ఉన్నాయి. కానీ ఈ భౌతిక జగత్తు మృతమైనది. మరి భౌతిక పదార్థ ముద్దలతో తయారు చేసినంత వరకు ఈ మృత జగత్తు సజీవమైనదిగానే గోచరిస్తూ ఉంటుంది తప్ప వాస్తవానికి. అందుకే మనకి ఆ ఆధ్యాత్మిక లోకం యొక్క ప్రతిబింబంగా చెప్తారు. వేర్లు పైముఖంగా, శాఖలు కింది ముఖంగా ఉండేటువంటి ఈ భౌతిక జగత్తు అశ్వత్థ వృక్షంతో పోల్చబడుతుంది. సో మరి నిజానికి భగవంతుని యొక్క అంశాలైనటువంటి జీవులు ఈ భౌతిక జగత్తుని నడిపేటువంటి వారుగా భగవద్గీతలో కూడా చెప్తున్నారు. మరి దీనులు ప్రామాణికులైన తమ ఉన్నతుల నుండి వీటిని గ్రహించి విని యథార్థములను తెలుసుకున్న వారై నియమ పాలన ద్వారా ఈ జ్ఞానమును అనుభూతమునర్చుకొనుచున్నారు. అందుకే వారు చెప్పినటువంటి విషయాలను చెప్తున్నారు. సో విధి నియమ పాలనకు మనిషి ప్రామాణికుడైనటువంటి గురువుని ఆశ్రయించాలి అని చెప్పబడుతుంది. మరి అప్పుడే ఆ దివ్య సందేశము, నియమావళి ఆయన నుండి శిష్యునికి లభిస్తుంది అని చెప్తుంది. అటువంటి విద్య వివేకపూర్ణమైన చదువులు లభించేటువంటి అంటే ఇక్కడ లభిస్తుంది. లేకపోతే ఇక్కడ మనం ఆ విధమైనటువంటి విద్యలో ఉండడం వల్ల విశ్వవిద్యాలయాల్లో అవివేకపూర్ణమైనటువంటి చదువుల్లోనే పడిపోయే పరిస్థితుల్లో మళ్ళీ వస్తూ ఉంటారు. కనుకనే ఒక ప్రామాణికమైనటువంటి గురువు నుండే వినమ్రతతో శ్రవణం చెయ్యాలి. దాని ద్వారానే ఎవరైనా దీనిని కాగలడు అంటూ చెప్తున్నారు. అందుకే ఒక గురువుని దరిచేరి వినమ్రంగా ఆయన్ని ప్రశ్నిస్తూ ఆయన నుండి జ్ఞానాన్ని పొందమని మనకి భగవద్గీతలో శ్రీకృష్ణ భగవానుల వారు అర్జునుడికి చెప్పినటువంటి. సో మరి అర్జునుడు చాలా వినమ్రతతో శ్రీకృష్ణుడి నుండి వినడం ద్వారానే ఆయన జగత్ విజేత దీనుడైనటువంటి భావం. సో అందుకే అర్జున్ లాగా ప్రతి ఒక్కళ్ళు కూడా చాలా చక్కగా ఆధ్యాత్మిక గురువు నుండి విషయాలను, ఎందుకంటే గురువు కూడా సాక్షాత్తుగా భగవంతునితో సమానుడై ఉండాలి. అంటే గురువుని ఎవరు పడితే వాడు గురువునిగా మనం స్వీకరించడానికి లేదు. ఎవరైతే సరైనటువంటి అవగాహన, జ్ఞానంతో ఇతరులకు మార్గదర్శకంగా ఉండగలరో వారిని. సో మరి అటువంటి వారిని, అటువంటి ధీరుణ్ణి గురువుగా ఎన్నుకున్నప్పుడు వారి నుండి సరైనటువంటి విద్య నేర్చుకునేటువంటి అవకాశం లభిస్తుంది అని చెప్పారు. మరి అధీరుడైనటువంటి వాడు అంటే ధీరుడుగా శిక్షను పొందని వాడు ఉపదేశకుడు కాలేడు అంటూ చెప్తున్నట్టు. ఎందుకంటే చాలా మంది మనం చూస్తూ ఉంటుంటాం,
ఒక్కొక్కరిని గొప్పలుగా ఇప్పుడు తనకు తానే గొప్ప ఆ, జగద్గురువులను లేకపోతే ఇంకేదో అంటూ చెప్పుకునేటువంటి విషయాలను మనం చూస్తూ ఉన్నట్టు. మరి నిజమైనటువంటి గురువులు అంటే మనకు ఉన్నటువంటి ఆచార్యులు శ్రీల ప్రభుపాదుల వారు, శ్రీల భక్తి సిద్ధాంత సరస్వతుల వారు, వారికి పూర్వం ఉన్నటువంటి అలాంటి క్రమంలో ఉన్నటువంటి ఆ పరంపరలో ఉన్నటువంటి వాళ్ళే మనకి సరైనటువంటి మార్గనిర్దేశం చేయగలిగేటువంటి వాళ్ళు. అంతేకాని ఆ, మరి ఈ నవీన రాజకీయాల్లో ధీరులు అని చెప్పుకునేటువంటి వాళ్ళంతా కూడా అధీరులేగానే చర్చబడుతుంది. ఎప్పుడు కూడా మనం వారి నుండి పరిపూర్ణమైనటువంటి జ్ఞానాన్ని మనము ఊహింపలేము అని చెప్తారు. ఎందుకంటే వాళ్ళు చేసేటువంటిది ప్రతిదీ కూడా భౌతికమైనటువంటి లౌకిక విషయాలతోనే కూడుకుంది. వాళ్ళంతా కూడా ఆ లౌకికమైనటువంటి విషయాల ఎడనే తలమునకలై ఉంటారు కనుక వారు మరి ఆధ్యాత్మికమైనటువంటి జనసామాన్యాన్ని ఆధ్యాత్మిక వైపుకు ఎలా మరల్చగలుగుతారు? సో కనుకనే శ్రీల ప్రభుపాదుల వంటి వారే ఈ జగత్ అంతా కూడా జగద్గురువుగా మరి కృష్ణ తత్వాన్ని ప్రచారం చేసి కృష్ణుని వైపుకి ఆధ్యాత్మిక వైపుకి ఈరోజు ప్రపంచవ్యాప్తంగా హరే కృష్ణ అంటూ గలమెత్తి పాడుతుంది అంటే అది ప్రామాణికమైనటువంటి ధీరుడైనటువంటి ఆచార్యులు నుండి మనం పొందినటువంటి సో కనుకనే మరి ఈ జనసామాన్యాన్ని అందుకే భగవద్గీతలో కూడా చెప్తుంటారు మరి మార్గదర్శకులుగా ఉండేటువంటి వాళ్ళు చాలా జాగ్రత్తగా ఉండాలి. తాను ఏదైతే అనుభూతి పొందాడో, తాను ఏదైతే ఆచరిస్తున్నాడో ఆ విషయాలనే చెప్పాలి. అలా కాకుండా చెప్పేది ఒకటి చేసేది ఒకటి ఉందనుకోండి. నువ్వేం చేస్తున్నామో మేము అదే చేస్తామని చెప్తుంటారు కదా. లీడర్ అనేటువంటి వాడు ఎప్పుడూ కూడా మార్గదర్శకంగా ఉండాలి ఇతరులకు కదా. సో కనుక మరి జనసామాన్యాన్ని ఆత్మానుభూతి మార్గంలోనికి నడిపించాలి అంటే నిజమైనటువంటి ధీరుడు, నిజమైనటువంటి విద్యను పొందినటువంటి మనిషి వినమ్రంగా మరి మరొక మంచి వినమ్రులైనటువంటి ధీరుడి నుండి శ్రవణం చేయాలి. మనకి ఈ శ్రవణ కీర్తనం, అర్చనం, వందనం, దాస్యం, సత్యము, ఆత్మ నివేదనం అంటూ నవవిధ భక్తి మార్గాలు, అందులో శ్రవణము సరళమైనటువంటిది, చాలా ముఖ్యమైనటువంటి విషయం అని చెప్తుంటారు. అందుకనే నిరంతరము భగవద్గీత, భాగవతాలను, ప్రవచనాలను ఆచార్యుల నుండి శ్రవణం చేయడానికి కుతూహలంతో వీలైనంత ఎక్కువగా శ్రవణం చేస్తూ ఉండాలి అని చెప్పబడుతున్నది. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ ఛాయ. సో హరే కృష్ణ. ప్రభుజీ మాతాజీ, మీకు ఏవైనా సందేహాలు ఉన్నా, ఏవైనా అడగదలుచుకున్నా ఈ క్లాస్ కి సంబంధించి కానీ పీరియడ్ క్లాస్